আজকে আবার আমি নিয়ে এসেছি আপনাদেরকে কাটাখাল নদীর বন্যা পরিস্থিতি দেখতে। আবার কাটাখাল নদীর ভয়ানক পরিস্থিতি, যেভাবে জলে ঊর্ধ্বগামী দেখা যাচ্ছে, কয়েক ঘন্টার মধ্যেই বন্যা অবশ্যম্ভাবী হয়ে পড়বে। কাটাখাল বন্যা পরিস্থিতি এমন ভয়ানক পরিস্থিতি, যা দেখলেই অবাক হবেন। হয়তো এখন এই জায়গা থেকে আমি সম্প্রচার করছি, কিছুক্ষণ পরে এই জায়গাতে থাকা আর সম্ভব হবে না। এখনো জলের ঊর্ধ্বগামিতা দেখেই সবাই বিস্মিত যে বন্যা মোকাবেলা করা যায় কিভাবে। সবাই বলতে এলাকার প্রত্যেক মানুষ চিন্তিত। এই পার্শ্ববর্তী এমন কোনো গ্রাম থাকে না যেই গ্রামটা প্লাবিত হয় না, সম্পূর্ণ প্লাবিত হয়ে যায়। পূর্বের যে ভিডিওটা নিয়ে এসেছিলাম, আমি আপনাদেরকে দেখিয়েছিলাম, যেটা দেখেছেন বন্যার ভিডিও, সেই বন্যায় এই নদী দিয়েছিল। আর এই নদীর জল আবার বাড়ছে, আবার বন্যা অবশ্যম্ভাবী। আমি প্রতিদিন, প্রতি মুহূর্ত এই ধরনের পরিস্থিতি আপনাদের সম্মুখে নিয়ে আসব। আপনারা যদি নতুন হয়ে থাকেন বা যারা নতুন দেখছেন, সাবস্ক্রাইব করে আমার সঙ্গে থাকেন। এ ধরনের নতুন নতুন ভিডিও নিয়ে আমি আসব। সামাজিক, ইসলামিক বা যে কোনো বিষয় নিয়ে আমি অবশ্যই আপনাদের সম্মুখে উপস্থাপন করব, যেগুলো আপনারা সরাসরি দেখতে পাবেন। মানুষ অপেক্ষা করছে, দেখছে কতক্ষণ এভাবে জল থাকে। বন্যা মোকাবেলা করার জন্য মানুষ প্রস্তুতি নিচ্ছে। এই জায়গা থেকে অবশ্যই সব কিছু দেখানো সম্ভব নয়, কিন্তু মানুষের ধারণাটা আমি বলছি। এই হচ্ছে একটা পিডাব্লিউডি রাস্তা। এই নদী কারণে এটা তলিয়ে যাচ্ছে, এই নদী ভাঙ্গনে তলিয়ে যাচ্ছে। এই যে জায়গাতে আমি দাঁড়িয়ে আছি, ঠিক সামনে বলতে প্রায় এখান থেকে নদীর একদম মধ্যখানে হবে একটা মসজিদ ছিল, প্রায় 300 বছর পুরানা। এই নদী গভীরে তলিয়ে গেছে কয়েক বছর আগে, কিন্তু এটার এখন চিহ্ন নেই। এই দেখেন, গাড়ি দিয়ে এই রাস্তাকে প্রোটেকশন দেওয়ার জন্য, যাহাতে জল অতিক্রম না করে রাস্তার উপর দিয়ে, এই গাড়ি নিয়ে এসে মাটি নিয়ে এসেছে রাস্তার উপরে দেওয়ার জন্য। প্রোটেকশন দেওয়া হচ্ছে। এই দেখুন, মাটি নিয়ে এসেছে, মাটির গাড়ি। আপনারা সরাসরি দেখতে পাচ্ছেন। এই রাস্তাকে উঁচা করা হবে মাটি দিয়ে, যাহাতে এই নদীর জলটা উপর দিয়ে না বেরিয়ে যায়। যদি এই রাস্তার উপর দিয়ে বের হয়, তাহলে এমন কোনো গ্রাম থাকবে না যেটা প্লাবিত হবে না। এত ক্ষতি হবে মানুষের, তা বলার অপেক্ষা রাখে না। এই নদীটা হচ্ছে আসাম রাজ্যের হাইলাকান্দি জেলার একটা নদী। এটার ভয়াবহতা দেখলেই অবাক হবেন। কখনো কখনো তার ভয়াবহতা এত বেশি হয়, যা থেকে কেউ রক্ষা পায় না। ওইখানে দেখাচ্ছি আমি আপনাদেরকে, মানুষ জ্বালানি কাঠ সংগ্রহ করছে নদী থেকে, নদী থেকে ভেসে আসা। নাচ দেও, নাচো, নাচো। তুমরা কানো গেছলায়? ইস, আমারে কইলে তো গেলাম অনে রে। কিছুক্ষণ পূর্বে এভাবে কোনো খড়কুটা আসছিল না, এখন খড়কুটা অনেক বৃদ্ধি পেয়েছে, বেশি আসছে, অনেক বেশি। তাতে বোঝা যায় জলস্রোত বৃদ্ধি পাচ্ছে, এটাই হচ্ছে তার প্রমাণ। খড়কুটো বা কাঠ বেশি আসা মানে তার জলস্রোতি বৃদ্ধির কারণে অতিরিক্ত হয়ে থাকে। হ্যাঁ, ভালা। খালি ভিডিও করো, কাম নাই তো খাইয়া, কোনো কাম নাই তো, বুঝাও হাসাও ভিডিও করা। যারা দূর দূরান্ত আছইন যে, ওটার দেখাই যায়। তারার অবস্থা আছে কত আক্ষেপ। আতিকুর রহমান ওয়াচিং, শেয়ার মারো। ফেসবুক মারলে। আমরা আগে দিব, পাইতাম নি গিয়া পানিত গিয়া? সকালে। কত আইছে? 14 নি? 17। লাইভটা শেয়ার করো। মতির বাড়ির সামনে দি দিতাম ভাঙ্গিয়া। ও দিতাম ভাঙ্গিয়া। তোমার বাড়ির সামনে দি দিলে তো কাম অই গেছে। না, না, এখন আর যাইতো কিতা, যেতা যাইবার গেছে কি? এখন আমার চালে খানে রেসে যাইব। ইনে রেসে যাইতো না। ইনে দেখা হয়ে গেছে না নি? ওপারেদি মনে হয় বারো নাই নি পানি। ও, এবার তো পুরা। দগু ভাই। দগু ভাই। নাইলে এখন তো আমরা ইটা বুড়িয়া গেল গিয়া নে। বাবা, ইটা ভাই পানি বলায় যদি না নি। ইটা ভাই বারোই ইটা কিন্তু। পুরা দগু হউ দে, হ, দগে টানাই তো। ও, ওটা হুক দাও দে, বাসা হউ দে। হ্যাঁ। ইটা মানে না টানলে। বুঝাইলা। ইটা বাঙ্গায় আর কত উঠা পানি টানি বলে বা গাঙ্গ। না। ও তো, তা কমায় তো। ওদিকে উঠে না। না, না, মাথা আরেকবার আছে। আগে বুঝে আসলো, এটা বন্ধ। তসলা বন্ধ, সারা বন্ধ আসলো, পানি জায়গা খালি দিছি। এর বাদে হতকু ভাঙার বাদে তো ছাড়ি দিল আমরা এবার। তেলের কম। আর ওটা আইয়া আলো এটা। ইটা তুমি ইটা কিতা লামা ভাই আরো কত ভাঙ্গা আছে। ওটা আইয়া আলো। পানি যদি আগর ফিরা কুল্লাখান বলায়, রাইতে রাইতে কুল্লা হইব। হ্যাঁ? পানি যদি আগর হলে বলায়। বলা তো না, উঠে তো হয় না। বলার না নি? রাইতে রাইতে পানি বাড়ে। ও আমরা আগর হলে ওই যখন এটা খোয়ার জায়গা দেখো না। ও। ও, মুখে পানি বাড়ে না। পানি উপরে দি উড়ান দি, ওই দিন পানি বাড়ে না। তোমার তান বাড়ি কান খানো হইব, হফার হইব না নি? খানো মসজিদ অনো এর বাদে বাড়ি। মসজিদ বাদে। বেদান, এটা ও হিমুল গাছর বেদান বিক্রি। আচ্ছা, হুন। না, তো তা না। না, তো যাচ্ছে না। কি এটা, কিতা কও? আমি কই? এমনে বুঝা যার না, নানি, জাগা ইনো বেশি। এমনে মাপিলে বুঝা যাইব জাগা কতখান। আমার ঘর হুনো। ও হিমুল গাছ বাদে তারা অনেক বন্ধ, বিশ্রা একবার দেবো কি যাও। কত বড় বিশ্রা। ও হিমুল গাছ বাদে কত বড় বিশ্রা তারা। ও তো আগে গাং আসলো হিমুল গাছর অনো। অনো। খুব আসলো। হয়, হয়। তোমার মাথা দুষ। হু তো বাড়ি ওগুন তারা, হু যে গুয়া গাছ যে, হু যে উষা গাছ যে গুজে। ও তো তারা ইগু হইলো অরিজিনাল। হু উষা গাছ ওগু। আর ও যে যেটা হিমুল গাছ, ওবাজুর যেটা বড়ই গাছ, এটা তো বাদর। তা তো বড়া। আমরা ভুলে হইলো এই স্কুল। হ্যাঁ, স্কুল তো ধরিয়ে নেও। হো, অনো। ইনো স্কুল কি? ও সড়কের হদার স্কুল। ও তো। আম গাছের তলে, আম গাছ, ও, স্কুল বাদে স্কুল মজারখানা, মজারখানা বাদে গিয়া গা। মসজিদ। ও, মসজিদ। মসজিদ বাদে আমরা বাড়ি, এর বাদে গাঁ। না, তোমার তান বাড়ি মসজিদ বাদে আসলো নি? হয়, হয়। মসজিদ হদার। মসজিদর ফুরকির পারো, পারো। পশ্চিম ধারো। হ্যাঁ, এরপর ফুরকি। না। মসজিদ হদারো, হদারো আমরা বাড়ি। ও তো মসজিদও লাগাইয়া ফুরকি না নি? দক্ষিণ ধারো বাড়ি। না, দক্ষিণ ধারো মসজিদ আর উত্তর ধারো বাড়ি। বাড়ি সিধা ফুরকি। ফুব বাজুত, ফুব বাজুত ফুরকি না নি তারা? মসজিদর ফুরকি। আরে, তারার বাড়ি সাঙ্গো বইয়া তোমরা গাঙ্গর পানি দেখলা। কেউ? ও, দোলা জামর গাছ আসলো। ও, ইগু তো মসজিদর ফুরকির উপরে। ফুরকির কোনা, তাল গাছর, তাল গাছ। ও, হদারা কোনাত। হ্যাঁ, ও তো তাল গাছর ধারো। কোনাত। হ্যাঁ। রিং বান্ধ আসলো। ফুরকির উত্তর কোনাত। ওই, ওই। রিং বান্ধ দেখবো। আর ফুরকির দক্ষিণ কোনাত হইলো মসজিদর ইয়ো, গাছ। রিং বান্ধর তো বারে হইলো মসজিদ। আমি কই, মসজিদর হইলো দক্ষিণ কোনাত গাছ, ফুরকি। আর মাঝখানে আমরা বাড়ির গাছ। এর বাদে উত্তর কোনা। মাঝখানে আসলো আমরা বাড়ির গাছ। আমার আবার স্মৃতিটা পুরা তোমার তান ঘরর ওবাজুত জালি বেত। ও। ওবাজুত করন্ডা গাছ। ও। ইনো করন্ডা গিয়া পারতাম। ও। করন্ডা খাইতাম। ও, ওটা জালি বেত অনো। অত বড় আলো দেখবা, লাম অত বড় লেঞ্জুর নাই। খাইয়া তা ফুটিতো। অত বড় আলো। আর একটু বনে দিয়া নি, বুঝা তো হিয়াল দৌড়া। ইলা মুটা দিলাম কুকুর শুয়াইয়া, হুনো না। কুত্তায় গেল তো উঠছে, আমার দিলাম শুয়াইয়া। হিয়াল মনে করিয়া, সারা বইয়া। হে গেছে দৌড়িয়া, যেমনে গিয়া দেখছে, কোলা তুলা মারছে, হে গিয়া দৌড়িয়া মারছে। পুরা এক দৌড় আর। আয়, আয়। কোনো আম গাছ দি হইলে ঈদগার ইট মানে। হইলে তো ঈদগার ইট, আমরা আম গাছ ফুরকি বাটে নিছি। যে সময় আমরা হুরু হুরু আসলাম, নানি বাড়ি যাইতাম। হ্যাঁ। বাড়ি দিয়া। না, না, ও পথেও গেছি, যাইতাম। তে সকালে তারার লগে আইতাম, রাজু ভাই তারার লগে আইতাম মসজিদো। আইয়া, যে বাউন্ডারি ওয়াল যেখান, ওখান পার হইতে পারতাম না। ওখান কত উঁচা আসলো। আর বাদে ফইল পড়ি পড়ি। দরজা। ও তো, বাদে ইটা তো ফইল পড়িয়া পড়ি গেল না নি? আর ওগু আজান দিতা, ওগু ডরাই আমরা দুইটা করতাম, তিনটা করতে পারতাম। মিনারও। আর উপরে, আমরা কত আজান দিলাম, আই। আর একবারে উপরে উঠিয়া লে, তারা কাঁপিত। ওই, ওই, এগু তো আজান উঁচা আসলো। বাদে রিং বান্ধর তলে পড়ি গেল। বাদে আমি একটু, এরা নাই সামনে দেশে ওই দিন, উপরে গুরমুজ আসলো। এ, গুরমুজ। এ, গুরমুজ আমি ওই দিন, ও, মসজিদর ওনার বড় গাছে দিয়ে উঠিয়া, মসজিদর উপরে উঠতাম, বড় গাছে দিয়া। পশ্চিম পাশে বড়ই গাছে দিয়া। আচ্ছা, ইখান তো বেশ আগর না ঘটনা। বড়ই গাছে দি পশ্চিম মসজিদে উঠে উঠে আনি। অগুতি অগু, অগুতি অগুত ঘুরনু যাইতাম। আমার আজ তারা সামনে দিকে অগুতি অগু যাই, অগুতি অগু যাই। বিয়াতে ওই কিতা আরি, খানো মসজিদ, খানো চকির ভিতরে আমি আর খানো মসজিদ দেখলাম, খানো মসজিদে উড়ে, গুরমুজে উড়ে আটিলাম। ওরা শুনুন দেখা গুরমুজে অগুতি অগু, অগুতি তিন অগুত আটিলাম। অগু লাগে লাগে আরেক, লাগে লাগে আরেক। মসজিদ কত 2007-ও ভাঙ্গিছে নি না 6-ত, 8-ও ভাঙ্গিছে? আমি কই, মসজিদর মিনারা যেদিন গেছে, এদিন আমার মুরব্বী মারা গেছইন 2001-ও। মিনারা গু ভাঙ্গিয়া গেছে। উবাও, কলকাতার একটা জমাত আইসলো। তুমাতান মসজিদো রইছইন। আমি পয়লা আমরার মসজিদো আসলা, বাদে আমি হলা ঈদ পড়ি গেছে, রোজার ঈদ। হ্যাঁ, তে ও বাদে আমি বাড়ি থাকি হান্দের চা বানাইয়া আনিয়া তারারে দিছি 2007-ও। হুনো না, 2003-ও মনোহর এতেকাফো গুলা গাড়ি লইল টানি। মনোহর আজিজ মরার বেজান আগে বাদে গেছে তা। তাইন তো বেজান আগে মরছে। তাইন এতেকাফ বুড়ি গেছলা, বাদে অন্তি রাইত এতেকাফ ভাঙ্গি ভাগিছে। নমাজ পড়লা আব্বাসর ঘরো গিয়া, ঈদর নমাজ। আব্বাসর যে ঘর মানুষ। ঈদগাহ আসলো। অনেক ঈদর নমাজ পড়লা আব্বাসর ঘরো। আর আমার আবার পুরা মনো আছে, 2007-ও যে সময় জমাত আইছইন, আমি বাড়ি থাকি হান্দের চা বানাইয়া নিয়া তারারে মসজিদো দিছি, 2007-ও। 7-ও, 8-ও আস্তে আস্তে ভাঙ্গিয়া শুরু অইছে, ভাঙ্গি ভাঙ্গি 9 ফুটি ফুটি লইয়া গেছে ভাঙ্গিয়া। তোমার সময় অইয়া পড়ছে। জি। ওই তো, আইজ থাকি তো স্টার্ট অইলো। কিতা রে? ও তো মিটার। মিটার কিতা চেক? ইটা ও স্মার্ট মিটার তানি। স্মার্ট মিটার লাগছে। আচ্ছা, আমি কুনটা বুঝলাম না, আমরারে স্মার্ট মিটার দিয়া বড় বিপদি বানাইলো। ও। তোমারে দিনে, আরে সময়। সারা রে। কত হয় মাসে? হিদিন অইছে কিতা? দুপুরে একটা গেছে কি, 12টা, 12:30টায়। মনো করছি কারেন্ট মনো হয় খালি যার আর যার আর তো গেছে। বিকালে বার উলাইয়া, বিকালে আসরর বাদে জিগাইলো কুন সময় থাকি কারেন্ট নাই, আমরা কইলাম হয়তো 11:30টা 12টা অইবো। হে গিয়া মিটার দেখে গিয়া কারেন্ট। তো লগে লগে 1000 টেকা রিচার্জ করছে, রিচার্জ করার বাদেও কারেন্ট পায়। 330 টেকা অইলো আমরা কাটি লিছি। মানে লগে লগে রিচার্জ করা অইছে তো কাটি দিছি। 330 টেকা। খালি মনে হয় ইএন্ডির বারে সবরে দেওয়া অই গেছে, না নি? না, ওখানে পাইছে। আমরার আলতাফ ভাইসাব বড় শিয়ান। তাইন জুরে নিয়া লাগাইছলা। তান দোকানো নি? তান ঘরো। না, ঘরো লাগাইছইন নি? ঘরো লাগাইছইন। তে মিটার ইগু কিতা করছইন? তান দোকানো লাগাই। তান দোকানো নি? তাইন অন্তে কি নিয়া, তান তো ইবাজুর তো স্যাংশন নাই তো। তাইন নিয়া লাগাই দিছলা। না, না, আমরা এটা স্যাংশন, আমরা লাগাইলাম, ওগো লাগাইলাম, আমরা মালিকও লাগাইলাম। আরে, 60। ওটা করিয়া তো চ্যানেল জো করি। কিতা করছে? ওটাই দিস। কিনা? উঠিছে। ও, আমার ইমন গাছটা দেখা যায় না। হয়। ও বানি। না কিতা? এখানে কিতা? কিতা? লাইভ চলের। কেউ তো মাত মাতিছো। ও কতগু মানুষে দেখতে? 62টা। আমরা এটা মাতিয়া। ও। 62টায় প্রায় হাজারর উপরে মানুষে দেখি আসছে। তোমার ইতিহাস। আমি দেখবো, ঠিক আছে, বাদ করে দিন। অত। এখন তুমি কও, তোমার বাড়ি কই আসলো, তোমার মসজিদ খানো আসলো, তা তুমি সুন্দর করি কও, আমার দর্শকে হুনবা। তো কারণ তোমার বাড়ি নানি, ও তান বাড়ি আসলো, ও জাগাত, নদীর মাঝখানে, ও নদীর পারো প্রায় গেছে কি, তুমিও নাও। তাইন আত দি দেখাইয়া কইবা, সবে দেখবায়। নদীর ওপারো গেছে বাড়ি। সুন্দর করিয়া কও। বাদ করিয়া কইয়া নি। কত ইংরেজিত গেছে? 7। 7 নি? এগু মসজিদ কত বছর পুরানা অইব আসলো? মসজিদ 200, 150 বছর। কিতা, 200 বছর, 250 বছর? 150 বছর। না, 250 বছর অইব। আম্মা তারা কইছে। 250 বছর পুরানা। পয়লা মসজিদ ঢুকার বাদে লালা অন্তি দেখা গেছে মসজিদ। লালা ইখান থাকি কত কিলোমিটার? 3 কিলোমিটার। 5 কিলোমিটার। 5 নি, 3 মিটার, 5। 3 মাইল। 5 কিলোমিটার, হ্যাঁ। 3 মাইলে 5 কিলোমিটার নি। 3 মাইল না, 3.5 মাইল মনে হয়। মোটামুটি 5 কিলোমিটার ইখান থাকি লালা। লালা তো দেখা গেছে মসজিদ। মসজিদ। এর মাঝে না লা লা বুলা দিয়া দে, গাড়ি লো, গাড়ি গাড়ি গিয়া, এটা দেখাও গেছে। এরপরে ভাঙ্গি ভাঙ্গি গেল। এর আগে আমার বাড়ি নিল। পুকুর নিল। এই যে ভিডিও দেখতরা, এটা লাইভ করিয়ার সরাসরি আপনারা দেখতে পাইতরা। তার নাম অইলো মতি। ই জাগার সারা মানষে তারারে কইতা বন্ধ বাড়ি, ইনো আর কুনু বাড়ি আছলো না। বন্ধর মাঝে বাড়ি বানাইলিছলা, ইটা বউত পুরানা কথা। আর অউ তারারে কইতা বন্ধ বাড়ি মানুষ তারা। আর বন্ধ বাড়ি কইতে কইতে ই বাজুরে কইতা গাংপার। আর তারা গেছলা বন্ধর মাঝে, এরলাগি তারা কইতা বন্ধর বাড়ি। হ্যাঁ। আর বাদে গাং আইয়া বন্ধ ইতা তো গেল গেল, গাঙ্গর পার ইতা গেল তো গেল, গাঙ্গে তারারে লইয়া গেলগি। এখন তারা গাঙ্গর বাড়ি অই গেছে। আবার বন্ধর বাড়ি। আবার বন্ধর বাড়ি অই গেছইন তারা। ওদিকে গেছইন তারা, ওদিকে বাড়িয়া গেছইন গি। হ্যাঁ, আর ইখান থাকি দূর অইবো প্রায় আধা কিলোমিটার জাগা তারার আছলো। 6 কিয়ার জমিন নিছি আমরা। 6 কিয়ার, বুঝছইন নি? 6 কিয়ার জাগা অয় যদি লম্বায় প্রায় আধা কিলোমিটার অই যাইবো। তো তারার জমি। ইটা বেশি দিন আগর কথা না, ইটা 2007-ও নিছে। 2007 অইলে এখন বর্তমানে চলের 2024। তো কত বছর অইলো? হ্যাঁ? 23 বছর অই যিবো। হ্যাঁ? 23 বছর কি? ওই। ইয়া, যে বান্ডা গাছ এগু যার, দেখো, আমি জুম করিয়া দেখাই। দেখরায় নি? বিরাট গাছ যার। 82 আছলো এখন। তুমরা বুড়বায়, তুমরা আমারে কইলায় নাকি? আমি তো তুমরার লগে গেলাম অনে, ভিডিও করলাম অনে, হ্যাঁ? তুমরা একলা একলা যারায় গি না নি? কচি কাচারা। বুড়ো যদি কে ধরবো তুমরারে? ফাঁসি নিছইন নি? এগু তুমরার হিম্মত অইতো না ধরা। জান বাঁচাও। ও কাছিও যাইবো। কুনটা কাম আইতো না, কাছিও যাইবো। ও গাছো লাগাও। কাম অই গেছে। আর কাম অই গেছে। জলদি বেশ মারো। কয় বেশ কাছি কিন্তু ছিড়িলি। না, কাছি ছিড়তো পারতো না। বড়, ইটাও ছোট। ইটা দড়ি। ও, তা তে আর ইটা কান থাকি? কত স্রোত। আর অত বিশাল গাছ। তার মানে জল হবে লামের। রাত্রে পাইলিতে পারো। লামের, লামের, হ্যাঁ। রাত্রে পানি পাইলিমু আমরা বাড়িত। এই, শুরু অই গেছে আওয়া। আরে নেই, মানুষ কমতরা না। স্রোত বাড়ি গেছে, বুঝিলাইছি, পানি হবে আইয়া ধরছে। 1 ঘন্টার ভিতরে কিন্তু রাস্তার লেভেল I যিবো পানি। 1 ঘন্টার ভিতরে। 1 ঘন্টা রাস্তার লেভেল I যিবো, যেভাবে স্পিড বাড়ছে পানির। পানি দেখাত নি? না, পাইবায়, রাইত পাইবায়। পাইবো না। রাইত পাইবায়। মুখ ধোয়া লাগবো না। হ্যাঁ? ও দেখো না, 1 হাত ঘন্টা লাগবো ও জাগাটা আইয়া ঢুকতে পানি। রাইত পাইলিবায়। হ্যাঁ, ওই ইটা আসলো না তত সময়, এখন বাড়িছে। ওই যে দরু ইটা। ও চুন যায়, দেখো, গাছা ঘুরিব বাবা, লই। ওই যে, ওই দেখো। পানি সেই কমি যার হবা না। হগুন না বাড়িলে অত সময় তা দিদিল নে। অনো, হত ওটা বায় না গেলে। বাবা, জাননি পানি? হয়, হয়। যাক, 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 যাক। আর হিবাজুরি কিন্তু মানুষ না নি? আচ্ছা, রে বা, আমরা বাসি, ও দুঃখ পাইয়া উঠছি। আমরা ইনো তো কম ক্ষতি হয়। ক্ষতি হয় তো হবায় বিশাল। হবাজুবায় এলাকা বড় তো। এবার কত মানুষে ভাই, আমরা এবার কম তো, মানুষ কম। আমার চাচির কথা হইলো, আর সবে পাইবার কাম নাই, একবার পাইতরা তখন পাইবা। হি দোফারর, হিবারর আর দুঃখ ইবার। তারা মোটামুটি আর পার্মানেন্ট হয়ে গেছে। না, ইবার তারার অভ্যাস হয়ে গেছে তো, প্রত্যেক বছর শুরু হয়ে যায় তারার। মোটামুটি। এরে, তারা তো এন্ডি, ওগু তো যে যাব পান, মানে ওলা বাগুলা আনতে ভালো লাগে দেখি আর। না, পানি বার হইতো না। যত পানি বলিব, তো বাঁধ উপরে গিয়ে লাগাবো। ও, ওখানে তুমি মারবো না, ও তুই ওখানে। না, পানির স্পিড বাড়ছে। দরু বেশিরভাগ হতে হাম বাড়ি যায়। নাইলে অত সময়। স্পিড বাড়লে সাগর জোয়ার পানি টানে। না, না। হ্যাঁ? বরাকে পানি টানে। বরাকও তো পানি দেখা নানি। যে পানি দেখা হইলো তো পানির ফুট নেই। তো বরাকেও তো বাড়ের তো পানি। ও পানি বরাকও গিয়া বাড়িব। বরাকে দিব গুলা। এর বাদে আমরা পাতলা হয়ে দিব, বরাকে যেহেতু দেখা দিব। না, বরাক দেখা হওয়ার বাদে আমরা আরো গজব হইব তো। ই পানি তখন স্পিডে লামতো না তো। কোনো ফুলিব। রেটটা পানির ফুলাটা কমে গেলে। না, দরুর সংখ্যায় কর কিতা জানো নি? পানি লামের। কয়দিন মেঘ দিল? আগর ফিরা তো মেঘ গুলা দিল, ওলা পানি তো। আগর ফিরা দিল 3 দিন। 3 দিন ছিল, আরো বেশি দিন। এখনো দিছে, এখনো দিছে, 3 দিন ধরে দিছে। ও ফিরা আর কয়দিন? দিনে রাইতে। আমরা 2 দিন দিছে। আর এই ফিরা এত পুরা কম রাখে। কত কিছু আর নাই নি পাড়র। পাড় সাফ হইয়ার। হয়। না, এবার বালা মতে ওর পরিষ্কার। কোনো বালা মতে বই না। সুন্দর হইয়া। হ্যাঁ, বউ, বউ, তুমি বইয়া তুলো। বইয়া তুলো, তুমি মাতি মাতি তুলো, নাকি? কত মাতি তাই দর্শক হলে দেখতরা এমনেও। দেখতে থাকবা। জেসিবি, টিপার। ওই যে বালির তলে গাড়ি মানুষ। হ্যাঁ, আমি মনে করছি রুয়ার। ও, তোমার দোষ। আচ্ছা, অত বোতল ইতা কে? দেখো খালি বোতল। এটা তো খালা নালা। সব বার করে দিও। কত বিয়া শাদী হয় না নি, এটা তো বন্ধ করে দিও। ও, রাস্তা বন্ধ। গাং ভরি গেছে বোতলে। না, তো টাউন আছে না, টাউন মারিয়া, টাউনর পানি হয় নি। আবার আগে অইলে আইছে না। অখন বেশিরভাগও দেখ, খালি কোনো রকম ফাংশন এগু করলে ওটাও বোতলর পানি। খালি বোতল, খালি বোতল। ইটা আবার পুরানা বোতল দেখা যায়, নয়া বোতল না। ওটা যত অন্য এটা সময় লাগতো না, তো এখন সময় লাগে। ও দেখো, ইটা বেজান পুরানা বোতল। এটা আগর পানি তো হুনা আনছে না, এটা বাজার গিয়ে। ও, আগে তো আরো ভয়ানক হইছে। ওই, ওই। আমরা তো গুলা দিব, আমরা দৌড়াইয়া বাড়িত গিয়া হামাই দিমু। তারা যাইতা আনো। তো তোমার তো যায় না। বেটলা বন বুড়াইলায় না নি? না, মাদারি না, ও বাজুর ফুসমর বেটলা বিল। হ্যাঁ, এটা মেঘালয় বুড়াইলা। আর গুলার পানি তোর পুরা। স্পিড কমাইলা রব, আরো বাঙ্গায়। নাইলে। ও ভাই, ভালা আছো? এ খাগর গাছ ওগুন নিয়া রইলি দিলে তুই গেল নে। ওই দেখো। হ্যাঁ। ওগু নিয়া সুলতা গাছর তলে নিয়া লাগাইয়া থই দিলে। নাই নি জাকির? সুলতা গাছর তলে। না, পানি বাড়তে আছে, প্রচুর বাড়ে পানি। এই গাছে কোনো গেছে কি না নি? হয়, তারার দড়ি ছিড়িয়া দড়ি লইয়া গেছে কি? আর বান্ধাও না। না, তা পাহাড় থাকি ডাইরেক্ট আইছে। তা উন্ডিয়া আইছে। দেখিয়া কাশি থাকলে কিন্তু কত যে বোতল দেখো, দেখো আস্তা গাং বোতলে বোতলে। আগরবার পানির সময় আছলো খালি গাছ আর গাছ। বোতল দেখা গেছে। ও, আমি সকালে যখন আইছি, আইয়া দেখি ওপার থাকি ওপারও মনে হয় যাওয়া যাইবো গাছর উপরেদি। খালি গাছ। খালি গাছ। আর যেমনে ও বাঙ্গাটা ভাঙ্গিছে, আর হু তসলা ভাঙ্গিছে, সব হদিকে গিয়া হামাই গেছে। সারা তো গেছে গি হবা জুয়ায়। হ্যাঁ? দরুদ অতরা না, কিতা জানো নি? যেটা তো আগে আইবার আই গেছে, আগর গুলায়, এখন তো ইতা নাই। আমরা হওয়ার তো দেখি আর কি। আগর পানিত মাছ আন্দুল আছলা। আমরা এখন রাজ্যেশ্বরপুর কাটাগাঁও, ওখান থাকি লাইভ মারিয়ার কাটাখাল নদীর পানিরে। এই জায়গাটার নাম হইল রাজ্যেশ্বরপুর কাটাগাঁও। এটা পিডাব্লিউডি রাস্তার উপরে বইছি। ও রাস্তাটারে ভাঙ্গিয়া ওদিকে আরো সরছে রাস্তা এখন। এখানে মসজিদও আছলো, বাড়িও আছলো, অনেক আছলো। ইগুলা প্রায় ওই দেখছানি একটা নৌকা যার। ও ওপার, ও ওপারর ওদিকে গেছে গি ইতা বাড়ি, পুরানা বাড়িটা। তা বেশি দিন আগর না, 2007-র ঘটনা। এটা আমরা নিজ চোখে দেখছি। ওইটা হইলো পিডাব্লিউডি রাস্তা। ও আপনারা যদি ভাগ্য ভালা থাকে, কালকে অবশ্য এই পিডাব্লিউডি রাস্তার উপরেদি পানি যাইব, দেখাইমু ওই পিডাব্লিউডি রাস্তার উপরেদি। হয়, দেখবা আপনারা মন দিয়া, আমরা তো আর দেখানিত আছি। জল বাড়ের নি, কত যে জল বাড়ের, ও দেখুন তার প্রমাণ। পিডাব্লিউডি রাস্তা কতটা উঁচা, প্রায় মুখে মুখে এখন বর্তমানে। আর 1.5-2 ঘন্টা অপেক্ষা করলে রাস্তার উপরে দিয়া যাইবগি। ও দেখইন, আপনারা নিজ চোখে দেখইন। আর নদী যেভাবে বোতল যার, ও দেখইন বোতল, আস্তা নদী ভর্তি খালি বোতল আর বোতল। ও দেখইন, ওরকম বোতল, অত বোতল কই থাকি আইলো বা? তার মাঝে মানুষ নৌকা লইয়া চলাফিরাও খতরা, ও দেখইন। বোতল নেরাও তা পাইলে। আমিও আর বেশি সময় লাইভ করতে পারতাম না, কারণ সন্ধ্যা অই যার। পানিত বুড়িতায় করি গাঙ্গর মাঝেদি হাতররায় নি। না, কমতা না তো। হয়, হয়। ও বাপু, বুড়িবায়। আরো কিছু সময় লাইভ করা যাইবো, আর কাইল সকালে হয়তো। এখন কয়টা বাজে রে জাকির? কয়টা বাজে? 6টা 1। হয়, আরো আধা ঘন্টা লাইভ করা যাইবো ই ইয়ার মাঝে। আর কালকে পুরা ভয়ানক একটা পরিস্থিতি দেখাইমু, বন্যা পরিস্থিতি, পুরা প্লাবিত অই যিবো যখন। হ্যাঁ, ভাগ্যত যদি থাকে আপনারারে দেখাইমু আমি। না, তুমি তাইন বুড়ি যাইবায় রাইত। রাইত বুড়ি যাইবায়। হ্যাঁ। হ্যাঁ। আমি অনো বুয়ার পরে এই যে দরুইটা আগে কম আছলো, তার মানে পানি বেশি আর। গরু যে সময় গাং যেন, এক গাং পানি হবায় বাড়িয়া যায়। হয়। তে দুগু এবারর তো, দুগু এবারর চিন্তা করায় নি। আর ইবায় যেগু তো জুড়ি যেগু যেন বড় বানাইছিল ভাঙ্গিয়া। হয়। ইবায় লামসামে এক গাং। আর ইটা বস্তায় দেখানো, অনো রাস্তার উপরে দিতা নি। গুলা দেখারও একটা মজা আছে। আমি বাংনির বাড়ির সামনে, বাংনির সামনে, কিন্তু নাই কিন্তু। বাংনির বাড়ি। বাংনির বাড়ি একটা নি। আচ্ছা, ঠিক আছে। না, বাগনির বাড়ি তান। বাংনির বাড়ি জোর সামনে কইতাম আসলাম। যায়। বাংনির সামনে। বুঝলে তার বুঝিলিস। হ্যাঁ? বুঝলে তার বুঝিলিস। বুঝার তো সবে বুঝছইন। তবে রহস্যপূর্ণ মাতি তোরা মজা করতে লাগে। বাংনি তো অমুকর বাড়ির সামনে। ওই আর বাংনির বাড়ির সামনে। এবার কিন্তু পানি ভাঙ্গাইতে সময় রাস্তা যাইব। আচ্ছা তো রাও। না। এটা সাইড না। না, যাইতো না। সবচেয়ে ভালা অইছে ডরর মানুষর। ও যে পানি বাড়ছে নানি, খালি লেভেলর তো, খালি লেভেলর। গফে কো হুনলাইন। কিতা অইছে? ও দিন মানুষে গুয়াহাটির দেখাইন, আমরা মসজিদর লেট্রিন এখান বানাইছি দেখাইন। হ্যাঁ। কোন তলে এক সিঁড়ি পুরা বালি পড়ছে। হ্যাঁ। আমার কত ফা অই গেছিল, আমি বালি কইছিলাম মন থাকি, বালি আমারে দেও। কতখানো ফা অইল। হ্যাঁ। আমরা লাখান নসিব খারাপ আর কেউরর আছে নি? না। হ্যাঁ? কিলা কওছাইন? ও, এখন তোমার খারাপ কোন দিকে অইল? এখন আমরা তো এদিন গাড়ি লাগাইয়া গাড়িত কত, টানাত কত, মানুষ কত, আজকু পানি একবারে জাগা। তো তুমি যেন বার ছাড়া আরো একবার দেখুন, তলে আসলো, গুণ তার উপরে তুলতা। তে আমি এলকু চাই আর কিতা নি, পানি কম অইলে একবার অনো আইউক। ইনো, তে অনো যদি আয়, তে তোমারে কিন্তু আর ইখান অপেক্ষা করলাই নাকি তোরা? ইখান তো তে তোমার তান ধৈর্য নাই, তে মানুষর দুষ। ধৈর্য নাই। ধৈর্য নাই। আমরা ধৈর্য ধরিয়া বই রইছি। অনো আইলে পানি মানুষরে দেখাইমু, নিজে দেখাইমু আরামসে। না, না, এদিন কিন্তু অত কষ্ট, আর আজকে দেখো আল্লায় আনি একবারে উপরে তুলে দিলে। আরো যাইবো, বাড়িত যাইবো আবো। না, বাড়িত যাইবো, বাড়িত যাইবো। ইখান তো কেউ জানতো যদি, তে তুমিও কষ্ট করলায় না, না, ট্রাক্টরেও কষ্ট করলো না, না, আমারও রড তো আরো দুই গেছা গেল না। গেল না। না, ইনোর মাঝে আবার আরেকটা লাভ আছে তো। আমার রড দুই গেছা আনলা, সিঁড়ি বিড়ি। সবে পয়সা পাইলো তো। একবার টুমানি হইছে, এটা খালি তান রড দিছ না, তো তার কারেন্টর তার সিঁড়ি আর আমারও বলে সুন্দর লাগলে কিনতে হইল। ও। চন্দন। ও তো আমরা ও মাল যেন থাকি আনছি। যেদিন আমরা হরিয়াই গেছি, এদিন মাল ওগু বার। চন্দন কান্তি বার অইলো। লাল চন্দন। আছে, আছে, আছে। লাল চন্দন। ও, হিগু নাই। 1 কুইন্টাল বার অইছে। ইন্দিরা গান্ধীরে জ্বালাইছিলা চন্দন লাকড়ি। 1 কুইন্টাল বার। চন্দন এগু আছে, আমরা নিজে দেখছি। ওই দিন আমরা সাফ অইয়া অন থাকি আইছি। জ্বালাইয়া হিমালয় চূড়াত নিয়া টালি ফেলাইছিলা। মানে গঙ্গা ব্যস্ত হইছে। হয়, হয়, প্লেন দি নিয়া। টালি। ইন্দিরা গান্ধী জ্বালাইয়া চন্দন লাকড়ি দিল। অনবরত ফোন করে। আইজ অত বুতল আই কি, অখান চিন্তা করো। হ্যাঁ, তার ভাইয়ে ফোন মারছে। গেছো না তুমি যাই? হুনো না। ইয়াল্লা, আমারে কইছা মাইলে, আমি তার মা ফোন মারছে। তার ভাইয়ে ফোন মারি আমারে একটা কইছে, কইছে, "ইজ্জত থাকতে যাইও না, বইন।" বাদে আইয়া খারাপ পাইবা। ও যদি দুশো করে আছে। ও যদি মানে না। মাইলে কইছে না। না। ও, তুমি এক বেজার যাইতে পারছি না, এদিন আমরা গাঙ্গো এইনু আসলা, মাথা মারছি। ওই নদী হইছে, গাছ এখন তুলা গাছ, ও গাছ। আমার আরো রড দিয়ে দিলাম। রান বেড়া নইলাম। 10 এমএম রড দিয়ে টানিয়া বাদে। আচ্ছা, অত যে বুতল, কোন সময় থাকি দেখি আর খালি বুতল যাইতেউ আছে? খালি বুতল। হয়, হয়। রাইত কিন্তু কাম অইযিবো। ওপারে দিও। ও মাদ্রাসার ইটা বুড়ি যাইবো রাইত। ও অতে দিলাও। ও অতিয়া। নাই, তাইন গেছইন কি? তাইন আইলে, তাইন মজার মানুষ আছইন কি, তা জানো নি? ই খাল অইয়া যাইবো। বাড়ি কত ক্ষতি করছে পানি, ডাঙ্গর। কতটা গুয়ার গাছ নষ্ট করছে। গুলার পানি কত ক্ষতি করে। আর বইল ছাড়েন না। আবু নরম আস্তে আমার। ও, ও ভাই, ও ভাই বার অইছে, ও ভাই কিতা অইছে? ও তসলা ভাই বার অইছে, কিতা অইছে? তো ইবায় তো পুরা আস্তা বন নালা করি দিছে। না, না, নালা অই গেছে না নি? কোনো তো নালা অইছে, বাদ বাকি কিতা অইছে? পুরা নালা অই গেছে। মানে জুরুং যেটা জাগা, ওটা জাগা টিল্লা অই গেছে। মানে আইল কুদাইয়া পাইতরা না। বন্ধ জমিনর আইল। খানো পাইতা, ইটা টিল্লা অই গেছে। টিল্লা বানাইয়া। এবার কোন মিয়ার অইবো দেখবা। যদি না নি, আগর পানিটা বার অইতো না নি, তে আমরার বন্ধ পাইলা না অনে। ডাউন অই গেছে রে বাবু। পানিয়ে বুড়াই দিবা। না, আমরার বন্ধ আইল পাইলা না অনে। ইটা সব আগর পানিত মাটি বেশি আসলো। তুমি আবো সিগারেট খাও নি? তুমি তো কম নাই। তুমি আবো সিগারেট খাও নি? আমারই তো। আমরা বন্ধ ছিলাম। মারামারি করলো অনে বাদে। হাছাও তো। পাইলা না অনে তো। এখন এক লাইনে অইছে, এখন সীমানা ঠিক করলে তোরা উৎসাহ উৎসাহ মারা লাগবে। না, কিলা করলা অনে জানো নি? রেলানি যেরা কুটি মারে যেন, ওলা মারা লাগবে। রেলানি দেখি, অত উৎসাহ উপরে দিয়ে রাখে। দেখো না, কত ডাল, এই বহুত নিচে আসলো। আগর ফিরাত থাকি বেতালা স্পিডে পানি বার। হ্যাঁ, একমাত্র দরু কম আর করি মানুষে গুরুত্ব দেন না। আগর ফিরাত বেশি গাং করিয়া দরু আসলো, রয়েছে। না, এবার মানুষ ইনো কম কিতা লাগি জানো নি? হ্যাঁ, ও যে দরু বেশি আসলো, এরপরে পয়লা আসলো। হ্যাঁ, ঘুম থেকে উঠিও দেখি। না, ই পানির তো হলে আবার খবর পাইছে। না। হঠাৎ পানিটা তোমার। সকালে যে সময় পারভেজে ফেসবুক লাইভ মারলো, তখন দেখছি বেজান নিচে। তলে পানি, হয়। তারা হনো দেখছি। আর আমি যে ওখানো আবার আগে দেখছি তার লাইভও একদম লেভেল। হ্যাঁ, ও কইলাম না যাই গাঙ্গো, দেখি লাগিয়া। দর্শকবৃন্দরা, ওই দেখেন, মাটি ভরিয়া বস্তা দিয়া ও রাস্তার প্রোটেকশন দেওয়া অর, যাতে উপরেদি পানি না যায়। তার মানে আপনারা বুঝতে পারছইন, আপনারা বুঝতে পারতরা যে ও কথা। Phase 1, phase 2। হ্যাঁ, যে আজকে রাত্রে পুরা প্লাবিত হয়ে যাবে। হ্যাঁ। Page number 2। তা খালি মদর বোতল, হবা যাও। ও দেখো, রাস্তারে প্রোটেকশন দেওয়ার লাগি মানুষে বস্তা দিয়া, বাম্বুওয়ালা বস্তা কাজ শুরু হইছে। রাস্তার কাজ শুরু হইছে। তার মানে জল বাড়তে আছে। আচ্ছা, আগরবার আমি কইছি তো আর 2 বছর মানুষর আর দরু আর লাগতো না। আবো ধরুন কিতা করতা ইতা? ওইটা কিতার লাগি ধরতারা? ফর্মা হইতা। আগরবার তো বালা বালা তো ছাড়িছইন। এর চেয়ে বালা বালা দরু ছাড়িছইন। এর চেয়ে বালা বালা দরু ছাড়িছইন। বালা বালা দরু ছাড়ছইন। এবারও ওটা ফর্মা হলো, ওটা তুলতে কিতা করতা? একটা নেশা হইছে। নেশা হইছে, নায় নি? তে ধরতে লাগে। ও, হুনো তো। ব্যাগ কত করি? কত টাকা? 18 টাকা নি? আগরবার নু 20 টাকা করি মারলায়। ও, ইবার অনো গাড়ি তাহায়। তে গাড়ি কিন্তু অবাজু আইলো অনে। আগর দিকে খানো আসলো। আগরবার হু বন্দর থাকি আনিয়া ফালাইছে। কি, এবার তো মানে এবার বড়। ও দেখ জাকির, ও দেখ গাছর গুড়ি পুড়ি গেছে। ও গাছর। এগু তুলা বাবাই আসলো নায় নি? এগুত মাটি নি? তুমি বুঝা যায় কিতা, ও পাতলা কিতা লইয়া যারে। না, না, পাতলা বুঝা যায় তোর লুয়ায়। মাটির বস্তা বুঝা যার না। চালাইস না খালি। রাইত পাইবে খানি। হ্যাঁ? তোরা তো বাড়ি বুড়াইবে ওই না, 100%। কারণ তোমরা এবার ব্যাংকে মতিলে বুড়ায়। জলদি বাড়ি যাও। ও, তুই বক, গনিয়া যেটা বইবো, ওটা পয়সা দিমু আমি। বস্তা দিয়া গুলা খাইতায় নি। এটা তো যাইতো না। বড় না। ও, ও মাই, আতো আংটি, আতো আংটি, আতো আংটি। কিতা কররায়? গুলার পানি দেখরায় নি? গুলার পানি দেখরায় নি? ও, গুলার পানি দেখি আর গুলার পানি তো কত সময় আরো বেজান বাড়িয়া আনলো, মানে, ও যে ওটা বাংনি আছে না? হ্যাঁ। ওটা বাদি যার কি পানি? আঙ্কাই লঙ্কাই বায় যার, তসলা বায় যার। পানি যেগুন বাড়ে, ওগুন ওদিকে যার গিয়া। হ্যাঁ। ওদিকে গিয়াও আবার বাড়ে দে ভাই। ও, আচ্ছা, আচ্ছা, ঠিক আছে। যত ভাই আগে পানি বার হইছে, অত ভাই এখনো পানি বার হয়। কয়শো বস্তার অর্ডার করছো? অর্ডার কিতা মানে যতটা লাগে। আচ্ছা, ঠিক আছে। বর্তমানে আইছে 2000-র মতো। ও, গুলা পানি বন্ধ করার লাগি? বন্ধ করার লাগি। আর যদি রাস্তাটা ভাঙ্গিয়া যায় কি? ভাঙ্গিয়া গেলে কি, পরবর্তীতে আবার জাকির ভাই, খবর কিতা? এদিন যেদিন পানি বার অইছে, এদিন রাইতে দিত, কারো গেল না আটিয়া। অইছে, তারা, তারা। কয় মিনিট করছে? 1 ঘন্টা 5 মিনিট অই আসছে ভিডিও। 5 মিনিট 37 সেকেন্ড। এত সময় দেখতো কি? তো মানুষ আছে, দেখতরা। 5 মিনিটও দেখা যায় না। এখন মাগরিবর আজান অই গেছে। খালি পানি দেখতে দেখতে। অয়, আসরর সময় আইছি। আর বেশ বাকি নাই, বুড়ি যাইবো ইতা, নায় নি? অয়, বুড়ি যার। যেভাবে 20 মিনিট। 20 মিনিট নি? ইতা বুড়ি যাইবো, নায় নি? যেভাবে পানি বাড়ের। অত বস্তা, বোতল আয় এখান থেকে। দেখো না, খালি বোতল আর বোতল। বহুত বড় আইন তো জোড়া লাগছে। কি সুন্দর শাড়ি আছে। কই তুই আরে? গেছিলাম কালাপাহাড়। মাধবপুর। কিতা লাগি? মাধবপুর গেছিলাম গাছ বান্ধাত। আর কালাপাহাড় বাংলিত গেছিলাম, ওইদিকে। এদিকের অবস্থা কিতা? অবস্থা তো বারোর। মাটিজুড়ি, সোনালকুড়ি এটা সব বুড়ি দিব। না, আবার তো পানি যাইতে আছে। ও তো সকাল থাকি বারো তো। সকাল থাকি বার অইলে আবার হইলা পানি আইছে না। এই রেস নাই আর। পানির যে রেস, এই রেস। এই রেস যখন পানি যত বাড়িব তত দর। পানি বাড়ি গেছে। পুলর তলে কেমন রেস? জানিস? মানে এখন কত কম আইলো, ওজন হয় না। ওইটা গাছ, এটা দেখবি। এটা কুটি রাত ভরকে বদলাইছে। ইগুন দিয়া আর করতা উঠতা। না, পানি স্পিড কম আছে। হ্যাঁ, কেন কম? ও বেটা, স্পিড কম আছে। কত স্পিড? মাঝখান কত উঁচা দেখে? আবু বুঝছে। বুঝছে। তো হিল হইছে পানি। বুঝ পারাই। পানি যাই দিয়া না, অন্য কত দিকে গেছে, কত দেখায়। জানো আমার ভালো লাগে। বাঁশগুলো যত লাগাই, একটু পানি বাড়িয়েছে, এখন ঘুরে গেছে। বাড়িয়েছে না? বস্তা দিছিলা, বস্তা দিয়ে কিতা হইছে? ও, নু, পড়ছে। তাহলে আবার দিতে লাগে। না, না। আজকের মতো এখানে সমাপ্ত করলাম।